އަލިފް ދާލް އަތޮޅުވެސް މިއޮތީ ދަތުރުފަތުރުގެ ނިޒާމު ގުޅާލެވިފަ. އެހެންނަމަވެސް މީކީ ލޯންޗް ފެރީއެއް ނޫން. އާންމު ގޮތެއްގަ އެންމެ ފުރަތަމަ ދަތުރުފަތުރުގެ ނިޒާމު ފެށިގެންޏާ ލަކުޑި ފެރީގަ. އަލިފް ދާލު ދިއްދޫން އަޅުންމެން މި ދަތުރު ކުރަނީ ކައިރީގަ އޮތް ރަށަށް، ދިގު ރަށަށް ދިޔުމަށްޓަކާ. ހެނދުނު 7:30ގަ މި ރަށުން އަޅުމެން މި ދަތުރު ފަށަނީ. އަލިފް ދާލް ދިއްދޫން ފުރައިގެން އެމްޓީސީސީގެ ފެރީގަ އަޅުމެން މިއައީ ދިގު ރަށަށް. ބަރާބަރު 35 މިނެޓު، 7:30ގަ ނައްޓާލައިގެން 8 ގަޑި 5ކަށް މި އާދެވުނީ. ދެން މި ދޭތެރޭގެ ދަތުރަށް މި ނަގަނީ ކޮޅަކަށް 22 ރުފިޔާ. ދިގުރަށަށް އައިއްސަ ދިގުރަށުގަ ޓޫރިސްޓުންނަށް ހާއްސަކުރެވިފައިވާ ސަރަހައްދުގަ އަހަރުމެން ވަގުތުތަކެއް ހޭދަކޮށްލި. ގާތްގަނޑަކަށް 3-4 ގަޑިއެއްހާއިރު އެ ސަރަހައްދުގަ މަޑުކޮށްލާފަ ކޮފީ ބޯލާގެން އެތަނުން ސައިބޮއެގެން ޑިންގީގަ މިހާރު މި ދަތުރުކުރަނީ މިރަށުގެ އެންމެ ހާއްސަ ސަރަހައްދަށް އަދި މި ސަރަހައްދުގެ ވެސް އަދި ރާއްޖޭގެ ވެސް އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ ހިތްގައިމު ސަރަހައްދަށް މިދަނީ. ރަށު ތެރެއިން ދިޔުމާ، ޑިންގީއެއްގަ ދިޔުމާ، ހިތަށް ލިބޭ ހަމަޖެހުމާ އުފާވެރިކަން ވެސް ހަގީގަތުގަ ވަރަށް ބޮޑަށް ތަފާތު. ޑިންގީއެއްގަ ދިޔާމަ އެ ކުރެވޭ އިހުސާސް މާ އުފާވެރި. ބަނދަރު ސަރަހައްދުން ޑިންގީގަ ތުނޑިއަށް، ތުނޑީގަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާފަ އަހަރުމެން އެނބުރި ދިއްދުއަށް ދާނީ. ފާހަގަކޮށްލަން މިއުޅެނީ ދިއްދުއަށް އައިމަ ދިގުރަށަށް ވެސް އާދެވުނީއޭ، ދިގުރަށަށް އައިމަ ދިއްދުއަށް ވެސް އާދެވުނީއޭ. ދަތުރުފަތުރުގެ ނިޒާމު މި ސަރަހައްދު މިއޮތީ ގުޅާލެވިފައި ވަރަށް ކައިރީގަ މި ހުރިހާ ރަށްތަކެއް މިއޮތީ. އެހެންވީމަ ޗުއްޓީއަކަށް ދާން ބަލާއިރު މީ ވަރަށް ހިތްގައިމު ސަރަހައްދެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން މައިގަނޑު ގޮތެއްގަ ބޭނުންވަނީ. 6 ގަޑިއިރު އަހަރެން މި ހޭދަކުރީ ދިގުރަށުގަ. އަތޮޅު ފެރީގަ އައީ ބަނދަރަށް، ބަނދަރުން ޑިންގީގަ ތުނޑިއަށް އައިސް ތުނޑިން ޑިންގީއެއްގަ އަނެއްކާވެސް އެނބުރި ދިއްދުއަށް މިދަނީ. މީ ވަރަށް ސަޅި ވަރަށް ތަފާތު ތަޖުރިބާއެއް، ހާއްސަގޮތެއްގަ މޫސުން ރީތިވުމާއެކީގަ ތުނޑިއަށް އައިއިރުގަ ފާހަގަކޮށްލަން ތުނޑީގެ އެންމެ ކޮޅަކަށް އަހަރެމެން މިފަހަރަކު ނުދަން. އެހެންނަމަވެސް ފާހަގަކޮށްލަން ތުނޑީގަ އެހެން ރަށްރަށުގަ ތިބި ފަތުރުވެރިން ހާއްސަކޮށް މާފުށިން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން އައިސް އެތަނުގަ ހަމަ މެންދުރުގެ ކެއުން ނަގަން އައިސް ތިބި. އެހެންވީމަ ޖުމްލަކޮށް މީ ހަމައެކަނި ދިގުރަށުގެ ތުނޑިއެއް. އެހެންނަމަވެސް މި ތުނޑީގެ ބޭނުން މި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ހަމަ މުޅި އިންޑަސްޓްރީއަށް ދަންނަވަން ޖެހޭ. އެހެން ރަށްރަށުން އަންނަ ފަތުރުވެރިން ވެސް އެމީހުން ވަރަށް ހަމަ އުފާވެރި އިހުސާސްތަކަކާ އެކީގަ ވަރަށް ހިތްހަމަޖެހިފަ ތިބިތަން ފެނިގެން ދިޔައީ ފަތުރުވެރިންގެ ފަރާތުން. ހަމައެކަނި ފަތުރުވެރިންނަކަށް ނޫން، އަހަރެމެން ދިވެހިންނަށް ވެސް މިއޮތީ ހަމަ ވަރަށް ސަޅި ތަޖުރިބާއެއް. ދިގުރަށު ތުނޑިން ދިއްދުއަށް ޑިންގީއެއްގަ 5 މިނެޓުން މި އާދެވުނީ. އަނެއްކާވެސް ހަމަ ދިއްދޫން އަތޮޅު ފެރީގަ މިއައީ ފެންފުއްޓަށް. 3 ގަޑި 50ގަ ނައްޓާލާގެން 15 މިނެޓު ތެރޭގަ މާމިގިއްޔަށް ވަދެފަ މާމިގިލި ހިސާބަށް މިއައީ 4 ގަޑި 38ގަ ވަދެވިއްޖެ. އެހެންވީމަ މި ސަރަހައްދަކީ މި ދަތުރުފަތުރުގެ ވަރަށް ރަނގަޅު ނިޒާމަކުން ގުޅާލެވިފަ އެއްރަށަށް އައިއްސަ ކައިރީގަ ހުރި އެހެން ރަށްތަކަށް ދިޔުމުގެ ވަރަށް ފަހި ފުރުސަތެއް އޮތް. އެއް ދަތުރަކުން ގިނަ ރަށްތަކެއްގެ ތަޖުރިބާ ހިއްސާކުރެވިދާނެ އަތޮޅެއް ސަރަހައްދެއް. އެހެންވީމަ އެ ވާހަކަ ހަމަ ދަތުރުކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެކި ރަށްރަށަށް ދަތުރުކުރުމުގެ ޝައުގުވެރިކަމުގަ ތިއްބެވި އެފަދަ ފުރުސަތުތައް ބަލަބަލާ ތިއްބެވި ފަރާތްތަކުގެ ސަމާލުކަމަށް ނޫނިއްޔާ ހަމަ އެ ފަރާތްތަކަށް މުހިންމު މައުލޫމާތަކަށް ވެގެން ދާނެ ކަމަށް ހިއްސާކޮށްލީ.